ป๊าด หลุบเอิงเถิงเลยพี่น้อง มึงดู บึ้มมื้อวานนี่ หน้าบ้านคนมีชีหลุบเอิงเถิงเลย แผ่นดินไหว พี่น้องครับ มื้อสองมื้อหว่างหนึ่งนี่ แผ่นดินไหวมันก็แฮงอยู่เด้เนาะ สะเทือน ป๊าด เบิ่งเนาะพี่น้อง บัดนี้หลังจากแผ่นดินไหวแล้วก็บัดมาฝนตกมื้อคืนบัดทีนี้ เบิ่ง ให้พี่น้องเบิ่งฮอยฝน พุ้นล่ะ เบิ่งดู เห็นบ่พุ้นล่ะ ไหลแฮงขนาดนี้เนี่ย เป็นคลองเป็นหยังไปพุ้น เห็นบ่พุ้น คลองฝุ่น คลองอันขี้ไก่เงี่ยแม่พี่น้อง แฮงบ่แฮง เดี๋ยวคนมีชีจะพาพี่พาน้องมาเบิ่ง แฮงบ่แฮง รอยเลื่อนของแผ่นดิน ลางบางอำเภอบางจังหวัดของไทยเฮาก็มีหลายอยู่เด้ เห็นบ่นี่ มื้อคืนนี่ก็ฝนตกเด้นี่ มื้อเช้านี่ก็ฝนตก เห็นบ่พี่น้อง มันคลองไปนั่นนี่ เบิ่งบัดนี้ ความแฮงของการสั่นสะเทือนแผ่นดินไหวพี่น้อง เฮ็ดให้หน้าบ้านคนมีชีหลุบเอิงเถิงเลย เห็นบ่นี่ นี่เห็นบ่ เนี่ย หลุบเอิงเถิง น้ำขังในมื้อเช้านี่แฮงขังหลายเลยพี่น้องนี่ แต่ว่าสวยมามันแห้งซื่อๆ นี่ เห็นบ่นี่ หลุบเอิงเถิงเลยนี่ เห็นบ่นี่ ป๊าด มันแรงสะเทือน มันบ่แม่นธรรมดาเลยพี่น้อง แรงสะเทือนของอันแผ่นดินไหวนี่ แผ่นดินไหวนี่ แผ่นดินปีนนี่ล่ะ เพิ่นเอิ้นว่าแผ่นดินไหว แผ่นดินปีน ผู้เฒ่าผู้แก่เฮา เพิ่นเว้าให้ฟังว่า ห้องก็เคยเห็น คนลำคีก็ห้องก็เคยเห็น คือจั่งพี่จั่งน้องล่ะ เห็นในแฟ้มภาพข่าวนั่นแหละเนาะ ก็เป็นกำลังแรงใจให้ซึ่งกันและกันนะครับ ช่วงนี้มัน โลกของเฮามันแปรเปลี่ยนไป อยู่บนโลกนี่มันมีมากมายหลากหลายสิ่งอย่าง บ่ว่าจะเป็นพวกตึกรามบ้านช่องนะครับ ต้นไม้ภูเขา แผ่นดินมันก็อยู่กับคู่เฮามาหลากหลายศตวรรษ หลายหมื่นล้านปีแล้ว แม่นบ่ล่ะ บัดนี้ยิ่งแผ่นดินแผ่นฟ้า มันแบกรับน้ำหนักหลาย เบิ่งแหน่ ขนาดฝนตกมื้อคืน มึงดูพี่น้อง เห็นบ่พุ้น หลังจากกันสะเทือนตึ้มนั่นล่ะพี่น้อง บัดนี้เบิ่งแผ่นดิน ดินหน้าบ้านคนมีชีหลุบเอิงเถิงเลย เห็นบ่พุ้น เห็นบ่ หลุบเอิงเถิงเลยบัดนี้แหม ป๊าด มันคือมาคักมาคักมาแน่แท้พี่น้อง หลุบเอิงเถิงเลย มันบ่แม่นแต่อันแถวอันเมียนมาเด้ หม่องแหล่งกำเนิดมัน อยู่แถวอันหลากหลายจังหวัดรอยต่อก็มีคือกัน ขนาดขอนแก่น คนบ้าน อันขอนแก่นบ้านคนลำคี จังหวัดบ้านคนลำคีก็มีคือกันแม่นเนาะ เบิ่งหน้าบ้านคนลำคี เห็นบ่นี่ หลุบเอิงเถิงเลยพี่น้อง เห็นบ่นี่ หลุบเอิงเถิงเลยนี่ มื้อเช้าน้ำขังหลายกว่านี้เด้นี่พี่น้อง น้ำขังหลายกว่านี้เพีย ฮอยน้ำขัง เห็นบ่พุ้นน่ะ น้ำขัง เห็นบ่ ฮอยฝุ่นน้ำขัง นี่คืออันในส่วนของวิบัติภัยทางธรรมชาติพี่น้อง วิบัติภัยทางธรรมชาตินะครับ ก็เบิ่งดูพุ้นน่ะ หลุบเอิงเถิง เห็นบ่พี่น้อง มันบ่ธรรมดาเด้ หลุบเอิงเถิงเด้ มื้อวานนี่ หึ่มมาเลย หลุบเอิงเถิงเลย เห็นบ่ บ่เป็นธรรมดาเด้ เนี่ย เขาเอิ้นว่าวิบัติภัยทางธรรมชาติพี่น้องเอ้ย อย่าประมาทเด้อพี่น้องเด้อ ดูแล ฟังข่าว ฟังข่าวของทางราชการ ติดตามข่าวสาร วาตภัย อัคคีภัย วิบัติภัยต่างๆ กันแหละเด้อพี่น้อง ส่ำนี้ละ